เอาพี่น้อง บัดนี้มาสับบักหุ่งก่อน ขายตำบักหุ่ง เพราะว่าลืมสับบักหุ่งเด้ ออกมาแล้วหั่นสองสหายอ่ะ มาดิ หาเบิ่งในกล้อง ใส่เกิบอยู่บ่น่ะ เออ ใส่เกิบอยู่ โอเค ทั้งวันเลยเนาะไม่มา สับบักหุ่งเนี่ย สิเว้าพื้นออเดอร์นะ ออเดอร์ทุกวันเนาะ จักผู้ใดสิออเดอร์กระดอกกระเดียทุกวัน โกหกจนว่ามักโกหกว่าซั่น สิเว้าให้ฟัง ก็ออเดอร์เอื้อยเพิ่นเมื่อวานนี่แหละ เอาตำไปให้นางอ้นนั่น ของลาวกับผู้หนึ่ง อีกของผู้หนึ่งบ่ว่าดอก ออเดอร์มื้อหนึ่งสามครก ให้น้องอ้นใหญ่กินสามครกเลยบ่ ไผมันสิไปกินได้ อันนี้เว้าให้ฟังเด้อ มันก็ต้องกินมื้อละครกก็พอ ตำบักหุ่งเนาะ สิมาว่า โอ้ ออเดอร์มื้อหนึ่งมันมาพร้อมกัน เฮ็ดให้ถ้ามาพร้อมกันกับมันก็บ่สามารถสิไปกินทีเดียวพร้อมกันได้ เงินก็โอนตั้งแต่เมื่อวานนี่แหละ ของผู้ใหญ่ใจดีนั่น ให้อ้นใหญ่ครกหนึ่ง อ้นน้อยครกหนึ่ง อ้นน้อยก็กินไปละเด้เมื่อวานนี่ บ่าวเต้กับของพี่เลี้ยม เออ เขามื้อนี้เขาบ่ได้โอนดอกมื้อนี้ค่ะ แต่ของบ่าวเพชรน่ะ 300 บาท เฉพาะลาวผู้มื้อนี้ผู้เดียว แต่มื้อแลงสิเฮ็ดให้ลาว เออ เอาเวลาเราอยากกิน จัดถาดใหญ่ๆเลยน้องมนต์ 300 บาทให้น้องเพชร ว่าอันนางอ้นว่าอันบ่ฮู้จักก็แม่นผู้ใดก็บ่ฮู้แล้วก็ FC ข่อยนางสิฮู้จักได้แนวใด เออ ของข่อยบ่ได้บอกว่า เออ เอื้อยอันนั้นเด้อ เอื้อยอันนี้เด้อ FC ข่อยเอาให้น้องอ้นเด้อ น้องมนต์ ของไผก็บ่ฮู้ ก็บ่ฮู้ ก็บ่จำเป็นต้องฮู้ เห็นว่าออเดอร์สามครกก็สิแดกเบิดสามครกบ่ มันก็บ่ได้ อันสิคอมเมนต์หยังก็น้อยๆหน่อยนะ น้อยๆหน่อย น้อยๆหน่อยนะจ๊ะที่รัก อย่าพากันคิดเองเออเองนะที่รัก ให้เกียรติ ให้เกียรติเรามั่งนะ เงาดีเนาะ เรื่องมือถือเรื่องแท็บเล็ตนี่ก็คือกัน ข่อยบ่ได้ว่าสิให้มันมารับผิดชอบ เออ ฮ้างแล้วก็ฮ้างไป บ่ต้องมาออกซ่อยดอก ข่อยยังบ่ได้บอกเลยว่าให้มาออกซ่อยข่อย ข่อยบ่ได้ต้องการดอก อันเอาไปแม่ลูกละเพิ่นนั่นนี่บ่ได้เอาเพิ่นเอาไป มาอาศัยเขาแล้วจะสิให้เขารับผิดชอบอีก เห็นแล้วว่าน้องเมฆทำว่าซั่น ก็มันอยู่นำกันกับมานา เออ มานามันคนแพงของมันอยู่แล้ว ไอ้ที่ว่ามันแตกอยู่แล้วนะ คือมันหลุดมือมัน มันก็แตกอะนะ มันบ่ได้โยน มันฮ้างก็ดีคือกัน ได้อยู่บ่ได้ กูก็สิทุบถิ่มอยู่แท็บเล็ตนะ บ่ต้องมาเว้าดอกเรื่องมือทงมือถือนะ บ่ต้องอันนั้นมาเว้าเลย บ่ได้ให้มันมารับผิดชอบ เออ เพิ่นเก่ง เว้าพื้นมันมาอาศัย กูสิบอกไว้เลย กูก็อาศัย กูก็ยอมรับว่ากูอาศัย เออ แต่กูบ่ได้อาศัยเงินในกระเป๋าเขา กูก็อาศัยหม่องอยู่หม่องนอนแน่ รถรางแน่ กูก็ใส่รถกูหายไปใส่ บอกกูคืนเขาแล้วรถนั่น กูบ่อยากเป็นภาระ กูคืนเขาแล้ว โอเคนะ ชัดเจนบ่บัดนี่ กูคืนเขาแล้ว สูถามหารถไปใส่ กูคืนเขาแล้ว อยากฮู้บ่ กูบอกเลยเด้อว่ารถกูคืนเขาแล้ว สูบ่ต้องถามหา จบ แล้วบ่ต้องมาว่า เอ้ย ไม่ต้องให้มันขี่นะ ให้มันเดินเอง ว่าซั่น สูอย่าเว้า คือว่ากูนี่บ่มีความดีกับน้องกับนุ่งนี่ เว้าใส่กูนี่นะ สูเว้าให้กูนี่คือกูหมาโตหนึ่งเลยเนี่ย ความเว้าความจาของสูนะ คือกูบ่แม่นคนนี่ เออ กูมีหัวใจใด สูอย่าเว้าโอเวอร์หลายใด กูด่าคืนน่ะ สูรับไม่ได้นำ กูบ่ได้อยากมาดราม่าดอก แต่บางครั้งบางคราวสูก็เกินไป คือกูนี่ส่ำหมาตัวหนึ่งนี่ คือเดินผ่านไปหยิบกับข้าวแม่เฒ่าน้อยก็ ให้หมาตัวนั้นมันมาหยิบกับข้าวได้ยังไงวะสัตว์ ป๊าดโธ่ กูกับแม่เฒ่าน้อยนี่ กูมีหยังกูก็ซื้อให้ เออ กาแฟกาแฟพ่อเฒ่าวันกูก็ซื้อให้ลาว กูบ่ได้เคยว่าสิมาแบบบ่ซื้อให้เขากิน กูก็ให้ในส่วนของกูให้ เออ กูบ่สิไปรายงานสูบ่ เกินไป เว้าใส่กูนั่น มันก็มีความดีต่อกันหั่นแหละ จังกล้าออกมาขายของอยู่นี่ เออ แม่นบ่ เออ ความดีกูดีกับเขาก็หลาย กูบ่จำเป็นต้องไปบอกสูดอก กูบ่เอาเปรียบคนดอก กูมาขายของอยู่นี่ กูก็บ่เอาเปรียบเขาแน่นอน ได้เงินได้คำกูก็ให้เขาค่าร้านค่าหม่อง กูล้างถ้วยล้างบ่วง เออ สูต้องเข้าใจนะ สูจะพากันมาดราม่าหลาย ออเดอร์กับไผมันสิไปกินได้ สมมุติของน้องอ้นสามครกแบบนี้ ก็สิให้กินเบิดสามครกบ่มื้อหนึ่งนะ มันกินได้บ่ส้มตำสามครก กินมื้อละครกหั่นตั๋ว เออ เอฟซีเขาก็ซ่อย เออ ผู้ละ 200 300 สิมาเว้าเฮ็ดหยังวะ รถไปไหนเนี่ย ไปใช้รถเขา กูคืนเขาแล้ว มีปัญหาอะไรไหม กูคืนแล้ว มีปัญหาอะไรไหม ชัดเจนไหมบัดนี้ สูบ่ต้องไปถามเขาดอก บ่ต้องไปถามช่องนั่นช่องนี้ ถามกูนี่ เออ ถ้าสูอยากฮู้แฮงเรื่องของกูนะ กูคืนเขาแล้ว กูมีปัญญาจ่าย กูก็คืน อะไรก็ไม่เหลือสักอย่าง กูก็บ่ได้ไปขอมึงกิน บ่เหลือก็ได้ เออ กูมาอาศัยพี่อาศัยน้องกู ถ้ามันอาศัยบ่ได้ กูก็สิบ่มาเหยียบ ว่าซั่นซะ ในเมื่อบ่ต้องการ กูก็บ่มาเหยียบ แค่นั้นแหละ มึงคือว่ากูอาศัยเขา บัดเขาได้เฮ็ดยูทูบเด้ซะ พวกคู่มื้อนี่จนได้กินได้อยาก มีเฮือนมีซาน มีดินมีดอน มีผู้หลักผู้ใหญ่ มีเอฟซีเด้ซะ ก็ย้อนไผ ถ้าบ่ย้อนเอื้อยกับอ้ายพาเฮ็ดพาทำ เอ้า ถ้าสูสิเว้าแบบนั้น เออ ด่าผัวกูนี่ก็ด่า เว้าเป็นปากเป็น เว้าเป็นปากเป็น สูแหมเฮ็ดคลิปใบ้บ่ให้สูเบิ่ง หือ ให้เฮ็ดคลิปใบ้บ่ เคลียร์พอเว้าแน่ ขี้เถ้านำ ผูกจะหัวบัดละนี่ คำว่าซังเนาะ ก็หาคันหาเว้าแหละพี่น้องเอ้ย เรื่องแท็บเล็ตน่ะบ่ต้องมารับผิดชอบดอก บ่ได้ต้องการ กูเฮ็ดเองก็ได้ ก็ดีคือกัน มันเพก็มานานบ่ได้เล่น ก็ดีคือกัน มีเงินยามใดก็จะไปเปลี่ยนมัน 4,000 กว่าบาท เปลี่ยนจอน่ะ กูถามแล้ว บ่ต้องมาออกซ่อยดอก ยังบ่ได้คันเอื้อยอ้าย ยังบ่ได้เว้าหยัง มันเว้าเองเออเองเบิด น้องนุ่งน่ะ คือว่าแหละ มันก็ เออ วันลูกมันเฮ็ด มันก็อยากรับผิดชอบ อันนี้เข้าใจ แต่เฮาบ่ได้ว่า แต่บ่มีไผเห็น เออ ก็บ่มีไผเห็น แต่มันก็ตายเองละมั้ง ระวังซั่นน่ะ บ่มีไผเห็นดอก เด็กน้อยมาเล่นนำกัน บ่ต้องมาลูบหัวข่อย ใจเย็นๆ ให้กูขึ้นแน่ กูสูน คอมเมนต์เขานี่ มันเกินไปแล้ว กูเลยบ่มีความสุข อันนั้นกัน ไม่ต้องให้มันอาศัย ให้มันเดินเอาว่าซั่น เออ ถ้าไปเมืองไทยก็บ่ต้องให้มาขี่รถกูซั่น ให้ขี่รถสูนั่น สูมาฮับมันเวลามันไปไทยนะ เออ เวลามันไปทำงานก็บ่ต้องให้กูไปฮับ ดึกดื่นเที่ยงคืนก็ได้ ถ้าสูบ่อยากให้พี่ให้น้องคืนดีกัน ไม่พี่ให้น้องฮักกันแพงกัน เอานะแม่ เวลาไอ้อ้นมันไปไทย มันจะไปเฮ็ดงาน มันมาฮับกูแหน่เด้อ ตี 1 ตี 2 กูก็ขับรถไปฮับ กูกับผัวกู สิให้ดีส่ำใด อาศัยมึงบ่ อาศัยผู้มึงคอมเมนต์หั่นบ่ มึงบ่ กูถามมึงแหน่ อาศัยมึงผู้คอมเมนต์น่ะบ่ หือ ผัวเมียมันน่ะไปอยู่ไหนก็บันไลนั่นน่ะ บันไลผีสาง กูไปยองหัวกูได้อยู่ กูอยู่ของกู มีแต่พวกสูได้ลำ อันตามรังควานกูมาด่ากูบ่เลิกบ่ลาอยู่นี่ บ่ฮู้จักจบจักสิ้น เอาแต่เรื่องเก่าเรื่องเดิมมาเว้า บ่ฮู้สิเฮ็ดแนวใดกับกูแล้ว เออ ชีวิตกูล่มจมก็ย้อนพวกมึงหั่นแหละ ถ้าสิเว้าก็ได้ สิบ่ให้กูตอบโต้ โอ้ย เป็นไปบ่ได้ดอก เว้าสู่กูปานนี้ เว้ากูส่ำกูส่ำเป็นหมาตัวหนึ่งว่าซั่นซะ ถ้าว่าตำบักหุ่งอันนี้ก็บ่เหมาะสม อันนั้นก็บ่เหมาะสม น้อยเกินไป บ่พอกิน บ่พออยาก ก็มึงบ่ได้ซื้อกิน มึงสิเดือดร้อนหยังล่ะ ผู้เขาจ่ายเขาก็ยังบ่เดือดร้อน เออ คนกันเอง เออ บ่พอใจบ่ กูสิตำให้แม่มันเอาจนมันเบิดถังกูหั่น อยากได้หลายๆก็ได้ กูเฮ็ดให้โลด ครกละพันเลย เอาบ่ ของค้าของขายสิบ่ได้กำไรเลยบ่ เออ บ่ต้องถามเลยเด้อ รถนั่น กูบอกสูแล้ว กูเอาไปคืนเขาแล้ว บ่ได้จ่าย กูเลยคืนเขา โอเค ตามนั้น กูบ่มีเงินแล้ว คันกูบ่มานั่งขายตำบักหุ่งดอก แล้วก็บ่ต้องมาว่ากู ผัวกูมักแมงดอกแมงดา อย่างน้อยแมงดา ผัวกูก็บ่ได้ไปทำความเดือดร้อนให้สูดอก ผัวกูเว้าเป็นก็เรื่องของกู คนเว้าเป็นก็ดีกว่าคนขี้ตั๋วนะ เออ คนขี้ตั๋วนั่น มันแฮงเว้านับเชื่อถือบ่ได้นะ มื้อนั่นละมื้อนี้ มื้อนี้ละมื้อนั่นนะ บ่ต้องมาเว้าดอก คนปากเป็นเว้าเป็นเขาบ่ได้ทำความเดือดร้อนให้ไผ อันคนขี้ตั๋วนี่มันบ่น่านับถือ สิบอกไว้ให้ ตั๋วหน้าตั๋วหลังอยู่หั่น ตัวเองบ่ได้จ่ายบ่ได้นั่น อันนี้มันเดือดร้อน ออเดอร์อะไรจะโอนอะไรทุกวัน เอาโอนตั้งแต่มื้อวานเงินนั่น แต่ยังกินบ่คันระเบิด ก็เฮ็ดอะไรซะ มันสแต็กบ่ได้ มื้อหนึ่งสามครกนะ มันต้องกินมื้อละครก ตำบักหุ่งนั่น เข้าใจบ่ คนเด้ บ่แม่นงัว บ่แม่นควาย กินแต่ตลอดเวลา ไอ้คอข่อยขึ้นเด้อพี่น้อง ข่อยเกินไปแล้ว พวกนี้มันเกินไป เรื่องแท็บเล็ตบ่ต้องมารับผิดชอบ บอกกูบ่ให้รับผิดชอบ บอกกูบ่เอาอีก จะไปรับผิดชอบทำไม จะไปทำให้มันทำไมวะซั่น กูยังบ่ได้เว้าหยังเลย กูยังบ่ได้เอ่ยอีก ผัวกูบอกว่า อันน้องเมฆ น้องมะนาวมาฟ้องพ่อว่าน้องเมฆ น้องเมฆตีน้องเมฆ แสดงว่าน้องเมฆเป็นคนเฮ็ดละมั้ง อยู่นำกัน คนที่เห็นก็คือนางลุง นางลุงว่า น้องเมฆอะไรเฮ็ดว่ะ เห็นเหรอ เห็นเหรอ ว่าซั่น ต้องมีหลักฐานบ่ จั่งสิเชื่อ บ่เห็นก็บ่ต้องซ่อม แม่นบักเมฆเฮ็ดแตก กูก็บ่ให้ซ่อม กูก็บ่เอา ว่ามันบ่รู้เรื่อง เข้าใจบ่ เด็กน้อยบ่รู้เรื่อง จะเอาผิดหยังกับมัน เอาซ่ำนั่นแหละ บ่ต้องเว้าดุนะ ของกูเสียหาย บ่ต้องไผมารับผิดชอบ กูรับผิดชอบเอง แต่ของคนอื่นเสียหาย กูรับผิดชอบให้ แค่นั้นแหละ บ่มี กูก็สิหากู้หนี้ยืมสินมาใช้ให้ สูบ่ต้องมาเดือดร้อนดอก คือกูมาอยู่นี่แหละ ค่าน้ำค่าไฟถึงเวลากูจ่ายเอง สูบ่ต้องมาบอกกู กูฮู้เบิด ความเป็นคนกูมีอยู่ในหัว จิตใต้สำนึกกูมันมีเบิด กูบ่มานั่งเฮ็ดฟรีๆแบบนี้ดอก มื้อนี้กูก็ขาย ถึงบ่มีออเดอร์ กูก็ได้ขายหกเจ็ดครกแล้วมื้อนี้หั่น กูก็ต่างเฮ็ดคลิปไปนี่แหละ มีความสุขไปนี่แหละ สูเราเป็นมาร เว้าช่องนั่นมาร เว้าช่องนี่อยู่ ไม่ต้องไปถ่ายมันนะ ไม่ต้องไปนู่นนะ ไม่ต้องไปถ่ายมัน ก็ถ่ายกูนี่แหละวะ จั่งได้ยอดวิว สูจั่งได้เข้าไปด่า เขาบ่ได้ถ่าย เขาบ่ได้เข้าไปด่า ด่าก็ด่าบ่หนำใจ บ่มีกูอยู่ในหั่น เขาบ่ม่วน ว่าซั่นซะ ถ้ากูมีอยู่ กูอยู่ในอันคลิปนั่นม่วน ว่าซั่นซะ มีกูอยู่ในคลิปไผก็ม่วน เพราะด่าคักเด้ ม่วนเด้ อีหมาจั่งซั่น อีหมาขี้เฮือนจั่งซั่นจั่งซี้ เว้าใส่กู โอ้ย มีแต่พวกมึงนี่ อีพวกหมานะ สมองหมาปัญญาควายนะ สูนะ พวกนรกมันส่งมาเกิดนะ เดือดร้อน บ่พอใจก็บ่ได้ต้องมานั่นกับกู สูนั่น กูทำมาหากินของกูนี่ ถึงบ่มีเอฟซีซอย กูก็เฮ็ดของกูนี่ ได้ขายก็ขาย บ่ได้ขายก็ช่างหีแม่มัน มื้อละครกก็เอา มื้อนี้ก็เบิดบักหุ่งหน่วยหนึ่งแล้ว ขายหลายครกแล้วมื้อนี้ก็ได้ อย่ามาเว้าใส่กูนะ สังเกต ถ้าบ่เห็นอันนั้น บ่เห็นอันนี้ สังเกต หรือสิสังเกตหยัง สมบัติพ่อสูซื้อให้กูบ่ สูจั่งสิมาสนใจเรื่องของกูแท้ แม่ แต่กูขึ้นได้แม่นหน้าแม่กูได้ สูขึ้นแล้วสูเป็นเทวดาน่ะ สำรวจสันดานตัวเองนำก่อนสิเว้าให้กูนั่น เบิ่งสันดานสูนำ ว่าสูมันดีส่ำใด จับกลุ่มจับก้อนกันเว้าใส่คนนั่น กูบ่ได้ว่าดีเด้อ ไอ้พวกจับกลุ่มด่าคนนั่น พวกสมองหมามันคิดบ่ได้ กูคิดแต่แบบนั้น เห็นกูเงียบว่ากูย้านติ ปะทิทุ เจ้านั่นก็ได้เบิ่งลายตีนให้กูจักหน่อยนะ กูสิบ่ได้งึดหนังหน้าสูแท้ เอา ส่ำนี้ล่ะเด้อ